จะเว้าหยังนำจักหน่อย ก่อนที่จะได้รับพร ก่อนที่จะได้ใส่บาตรกับคณะสงฆ์ อนุโมทนาขอบบุญขอบคุณพ่อผู้ใหญ่บ้าน พ่อทยก ญาติโยมแม่ใหญ่คณะกรรมการวัดเฮาทุกท่านทุกคน มื้อเช้าพ่อผู้ใหญ่บ้าน หรือว่าเมื่อวานก็ได้ประกาศประชาสัมพันธ์ พ่อนายก พ่อทยกก็ประกาศประชาสัมพันธ์เสียงตามสาย ก็สิมีคณะจาริกของวัดเคลื่อนที่ธรรมสัญจร ย้อนตามรอยบาทพระศาสดา คณะวัดเคลื่อนที่ธรรมสัญจรนี่เป็นโครงการของวัดป่าโนนกุดหล่ม ของหลวงพ่อพระครูจารุธรรมพิมล หลวงพ่อใหญ่ลาวี จารุธัมโม ซึ่งเป็นโครงการที่ผ่านมาหลายปี อาตมาก็จื่อบ่ได้แล้วว่ามันจักปี ตั้งแต่ 10-20 คนแต่กี้ ตั้งแต่พระสองสามรูป แต่จนมาฮอดซุมื้อก็ประมาณ 20 กว่ารูป โดยประมาณก็ 70 รวมทั้งพ่อขาวแม่ขาว ผู้ที่ร่วมโครงการมานำ ออกจากวัดมาก็ตั้งแต่วันที่ 26 ไปทำวัตรสวดมนต์ ไปเริ่มต้นอยู่ที่ปราสาทปางกู่ ตำบลกู่ อำเภอปางกู่นะ ที่ปราสาทปางกู่ ออกมาก็มาค้างคืนอยู่วัดบ้านหนองเชียงโทน วัดบ้านหนองเชียงทุน จักเชียงหยังดอก บ่จื่อดอก จื่อยากพุ้นเด้อ มันเลยจื่อได้แต่บ้านเคินนี่แหละ เมายา เมายาแก้ไข้ ขอโทษขออภัย ข้อยบ่ได้ทำวัตรเช้านำ เพราะว่าเมายาแก้ไข้ เมื่อวานหม่อมเพิ่นฮักข้อยแฮงนั่นนะ เพิ่นฮับของข้อยแล้วเอาข้อยไปเข้าห้องแอร์ มันละกึบ มันไข้ขึ้นยามคืน แต่ก็บ่เป็นหยังดอก ข้อยก็อดเอา ก็ฉันยาก็ผ่านมาได้ เสียงมันก็เลยเป็นจั่งซี้ บัดนี้มาคืนหลังมาก็มานอนอยู่วัดป่าหนองหวาย สายของหลวงพ่อใหญ่ หลวงพ่อซ่า อันนั้นน่ะคือกัน ญาติโยมใส่บาตรเมิดบ้าน ปานนั้นเพิ่นยังสิ เนี่ยความอยากได้บุญนี่แหล้ว ญาติโยมเพิ่นใส่บาตรนำเมิดบ้าน แล้วก็นำมาส่ง แต่กี้ว่าสินำมาส่งฮอดจัก 3 กิโล แถวๆ วัดที่เป็นหม่องท่องเที่ยวอะนะ วัดที่อยู่ในป่านั่น ที่มีดอกไม้หลายๆ พระธุดงค์กับดอกไม้มันละเข้ากันซะมื้อใดล่ะบัดนี้ ปานกาคาบพริกนั่นแหล้ว มันหน้าแหล่หน้ากำหนึ่ง จักสิไปยืนถ่ายรูปกับดอกไม้พุ่มใด พ่อทยกเอ้ยว่า แม่ใหญ่เพิ่นว่าสิคึดจั่งซั้นน่ะ มาฮอดหั่นแล้วก็สิกลับ แต่ว่าก็ม่วน ได้หมู่ ได้คุยกัน ม่วนนำถนนหนทางมา ก็จนมาฮอดนี่มื้อวาน ไปๆ มาๆ ก็ล่อผู้เฒ่ามา จนตั๋วผู้เฒ่าย่างนำจนมาฮอดพี้ ว่า ผู้เฒ่าก็ย่างนำ บัดนี้พวกหมู่เฮาก็คือกัน กินข้าวกินน้ำแล้ว แต่งเนื้อแต่งโตไปใส่เสื้อแขนยาว ใส่เสื้อแขนยาว ใส่หมวก ย่างไปส่งนำแหน่ติ พ่อทยก พ่อผู้ใหญ่บ้าน ไปจักหน่อยเนี่ย อีก 3 กิโลข้างหน้าเนี่ย เพิ่นพักเบรกรับน้ำ ไปส่งพ่อวิทย์หมู่บ้านเฮา พอเป็นกำลังให้กับคณะ คือกะซั้นก็พากันย่างไปส่งฮอดวังศิลาเลย ประมาณนี้ไปก็บ่ถึง 10 กิโลดอก สวนธรรมวังศิลา ตำบลบุสูง อำเภอวังหิน มื้อแลง เพิ่นทำภัตตาเก ทำกิจกรรมอยู่หั่น ทำวัตรสวดมนต์ ฟังเทศน์ฟังธรรม อยู่ทางวังศิลา ทางสำนักปฏิบัติธรรมวังศิลา อยู่อำเภอวังหิน อันนี้ แล้วก็เป็นโครงการที่ หลังจากจัดงานปฏิบัติธรรมใหญ่ขึ้น 14 ถึง 24 กุมภาผ่านไป ก็สิมีโครงการตัวนี้ 10 มื้อโดยประมาณ วันที่ 7 ก็สิได้เดินทางเข้าวัดป่าโนนกุดหล่ม วันที่ 8 ก็จบโครงการ ปิดโครงการ แยกย้ายกัน แล้วก็มีพิเศษมาแต่ละปี มีพิเศษ พิเศษก็คือ ให้ญาติให้โยม ให้พ่อให้แม่เฮาได้ทำบุญนำ เอาบุญมาสู่บุญ เอาบุญมาต่อบุญ เอาบุญมาให้พวกหมู่เฮานำ กำลังที่พวกหมู่เฮาสิไปอินเดียน่ะ มันบ่ถึง กำลังทรัพย์เฮาเนี่ยมันบ่ถึง แต่ละผู้ท่านแต่ละคนน่ะประมาณ 35,000 ถึง 40,000 ในการเดินทางไปประเทศอินเดีย จาริกแสวงบุญ อาจารย์เพิ่นก็เลยมีนโยบาย มีความคิดว่าอยากให้พวกหมู่เฮาได้มีส่วนร่วม มันน่ะก็เอาผ้ามานำสองผืนสองชุดเนี่ย ผ้าชุดหนึ่งก็จะไปห่มหลวงพ่อพระพุทธเมตตา อยู่เจดีย์พุทธคยาอยู่อินเดีย อีกผ้าชุดหนึ่งก็จะไปห่มพระพุทธรูปปางปรินิพพาน อยู่เมืองกุชินารา อยู่ประเทศอินเดียคือกัน แล้วก็มีขันปัจจัย ขันปัจจัยที่ญาติโยมพ่อแม่พี่น้องเฮาได้ถวายมา สิน้อยสิหลายจั่งใดก็ตาม อาจารย์พร้อมคณะผู้แสวงบุญนี่ก็จะได้แบ่งเอาปัจจัยเหล่านี้ไปทอดผ้าป่าเป็นตัวแทนพวกหมู่เฮา ทอดผ้าป่าแต่ละวัดอยู่ประเทศอินเดีย ไปทอดผ้าป่าอยู่ประเทศอินเดีย เงินสิบเงินซาวพวกหมู่เฮาเนี่ย แต่ละผู้ละเล็กผู้ละน้อยสะสมกันมา ฉะนั้นพวกหมู่เฮาได้ไปร่วมสร้างอยู่เมืองพุทธภูมิ อยู่แดนพุทธภูมิ บ้านพ่อบ้านแม่หมู่เฮา เอาบุญนำกัน มันน่ะ มาเนี่ยบ่ได้เจตนาว่าหยัง บ่ได้มาธุดงค์ บ่ได้ว่ามาธุดงค์ บ่ได้ว่ามาเดินธรรมยาตรา แต่ว่ามาในโครงการวัดเคลื่อนที่ธรรมะสัญจร เอาวัดออกจากวัดนี่แหละ เอาวัดออกจากวัด เยี่ยมยามถามข่าวพวกหมู่เฮาพ่อแม่พี่น้อง ได้ไปได้มา คือบ้านหนองนาลีเฮาจั่งซี้ อาตมาเคยมาเทศน์งานศพอยู่เด้ อาตมาก็เคยมาเทศน์งานศพ อาตมาก็เคยแนมไปว่ามัน วัดนี่มันคือคุ้นๆ ว่าวัดบ่มีกกไม้ มันคือคุ้นๆ เมรุบักใหญ่หนึ่ง คือเคยมานะ บัดนี้คิดไปคิดมา อ๋อ อันเคยมาอยู่ เคยมาเทศน์อยู่ เคยมาเทศน์งานศพอยู่ วัดในบ้านเฮาเนี่ย บ้านหนองนาลีเนี่ย นี่เพราะว่าความเกื้อกูลเป็นพ่อเป็นแม่เป็นพี่เป็นน้องกัน คนละพ่อละแม่ คนละพี่ละน้อง คันบ่เคยเกื้อกูลกันมา มันบ่ได้พ้อกัน อาตมาไปไสก็เว้าอยู่เป็นประจำ เว้าให้ญาติโยมเฮาเป็นฟังอยู่เป็นประจำ เพื่อจะให้มันเป็นกำลังใจ สิ่งเหล่านี้น่ะเฮ็ดให้มันเป็นกำลังใจ ทุกข์ยากลำบากมาพอแฮงแล้ว เหนื่อยกายเหนื่อยใจ เหนื่อยทั้งกายเหนื่อยทั้งใจ มันก็ยาก ทุกข์ยากลำบาก แต่ว่าญาติโยมพ่อแม่พี่น้องเฮาทั้งหลาย อันนี้จตุปัจจัยไทยธรรมเฮาได้เสียสละจาคะแบ่งปัน เพื่อให้เกิดคุณเกิดค่าเกิดประโยชน์ เฮาก็ได้ทำได้เฮ็ด ให้เฮาได้เฮ็ดได้ทำเอา ส่วนหนึ่งเช้าของมื้อนี้ เห็นบ่ ครูบาพระครูบาเณรออกไปบิณฑบาต ออกไปบิณฑบาต หลวงปู่หลวงตาเฮาในบ้านก็ว่าบ่ได้บิณฑบาต ได้พวกหมู่เฮาส่งเป็นโตเอา แม่นบ่อีพ่อ พ่อใหญ่ดูแล ก็อุปถัมภ์อุปัฏฐากคือเก่า ก็มีแต่พระอาพาธอยู่หั่น นั่นล่ะ สองคนเคิ่งอยู่หั่นนั่น บ่ว่าเพิ่นบ่ว่าเฮาคือกัน ถึงเวลามาก็เป็นคือกันเด้ อีพ่ออีแม่ ถึงเวลามาก็เป็นคือกัน ข้อยก็คือกัน อยู่วัดข้อยก็คือกัน สามเคิ่งคือกันอยู่หั่น อีกเคิ่งหนึ่งก็จักสิเฮ็ดหยัง อีกเคิ่งหนึ่งเฮ็ดจั่งใดได้ ซ้ำได้มาอยู่จั่งซี้นี่ ได้มานั่งอยู่จั่งซี้นี่ ซ้ำได้มานั่งอยู่ได้ ซ้ำได้ไปมาได้ มาต่างพ่อต่างแม่ ต่างพี่ต่างน้อง ต่างเชื้อสาย ต่างนามสกุล แต่เป็นบ้าเป็นป่วงหยังมาย่างนำกันตากแดดตากลม หน้าแหล่หน้ากำหมด นั่นล่ะ อีแม่เฮาก็คือกัน พวกแม่ใหญ่เฮาก็คือกัน พวกแม่ชีก็คือกัน แม่พราหมณ์ก็คือกัน ย่างหัวเตอะหัวตัน ยิ้มแย้มแจ่มใส แดดฮ้อน ฮ้อนกาย แต่ว่ามันบ่ได้ฮ้อนใจ ฮ้อนกายนี่อย่าได้ฮ้อนใจ เจ็บกายก็อย่าได้เจ็บใจ ป่วยกายอย่าได้ป่วยใจ หน้าตา ร่างกายเฮาจะอิดโรยแน่ในบางครั้งบางคราวบางเวลา แต่ว่าใจเฮานี่อย่าไปอิจฉาไผ นั่นล่ะ ธรรมะมันจั่งสิมี มันสิอิดโรยเมื่อยล้า มันถือว่าธรรมดา ธาตุสังขารร่างกายเฮา ธาตุสี่ขันธ์ห้าเฮาบ่แม่นอิฐบ่แม่นปูน มันก็เมื่อยแน่ เมื่อยแน่ติ บ่เมื่อยบ่ได้หรอก พักเมื่อพักเซาเมื่อยมันก็มีแฮง แต่ว่าเฮาเนี่ยต้องรักษาจิตรักษาใจเฮา อย่าให้ไปอิจฉาไผ หน้าตาอิดโรยก็ตาม อย่าไปอิจฉาไผ หน้าตาดำก็ตาม ใจอย่าดำก็พอ นี่คือข่อยผู้เว้านี่ ข่อยใจดีเด้ เนาะ อีพ่อเนาะ นั่นล่ะ คันพวกหมู่เจ้าเครียดหลาย หมู่เจ้าให้คิดฮอดหน้าข่อยไว้เด้อ แล้วหมู่เจ้าสิใจดีขึ้นมาทันทีเลย อีหลีเด้ ข่อยก็มีเสน่ห์ของข่อยคือกันเด้ มั่นใจของข่อยคือกันเด้ หมู่เจ้า คันหมู่เจ้าเครียดๆ มา คิดฮอดข่อย คิดฮอดอาจารย์วิสุทธิ์ไว้ คิดฮอดแม่ใหญ่บ้านไฮเลิง แม่ใหญ่บ้านไฮเลิงถามหาอาจารย์วิสุทธิ์ บัดไปถามถืกอาจารย์วิสุทธิ์พอดี พ่อใหญ่ทายก เพราะว่าหยัง อาจารย์ลาวีมา หลวงพ่อลาวีมา อาจารย์วิสุทธิ์ต้องมา แต่ว่าอาจารย์วิสุทธิ์ได้มาบ่ขะน้อย ข่อยก็ ลาวถามถืกข่อยพอดี ข่อยก็จักสิว่าหยัง ข่อยก็เลยบอกว่า ลาวบ่ได้มา แต่ว่าข่อยบ่ฮู้จักลาวดอก ว่าซั่น ลาวใช้ยาก แม่นบ่ โอ้ย ว่า ขะน้อยไปเห็นลาวอยู่กุดลม ขะน้อยไปเด้ วัดป่าศรีอรุณ ขะน้อยไปงานปฏิบัติธรรม ถามว่าจั่งใด อาจารย์วิสุทธิ์ลาวเว้าแบบนี้ละเนาะ โอ้ย แหมเอ้ย ว่าข่อยจะให้ข่อยบาปเด้อ ข่อยอำเจ้า สุดท้ายก็เลยสิตนผู้เฒ่า ก็เลย เจ้าคณะตำบลน้ำเกลี้ยงย่างมา โอ้ หลวงพ่อคือช้าแท้ ว่าซั่น เขาถ่าอยู่ เขาเข้าแถวถ่าอยู่ แล้วว่า ข่อยก็คาเว้าแต่นำลาว ข่อยก็เสียตน ข่อยอำลาวแล้ว ข่อยก็บ่กล้าบอกลาว ข่อยเสียตนลาว นั่งจนว่าสิเฮ็ดจั่งใดเนาะ ลาวจั่งสิฮู้ เจ้าคณะตำบลลาวมาบอก ก็นี่ล่ะ อาจารย์วิสุทธิ์ ลาวว่า โอ้ย แม่ใหญ่ลาวไห้เลยบัดนี้ ลาวว่า ตั๋วขะน้อย โอ้ย ตั๋วขะน้อย บ่ได้ตั๋วยาย ขอโทษขออภัยเด้อคุณยายเด้อ ว่าซั่น ยายลาวจื่อได้ ลาวว่าเสียงนี้ละ ลาวว่าเสียงนี้แบบนี้เลยล่ะ อาจารย์วิสุทธิ์ แต่ว่าแต่กี้เพิ่นงามกว่านี้ เพิ่นว่า แน่ เพิ่นว่า ผู้เฒ่าฮู้จักปากหวานอีก เออ ว่า นั่นล่ะยายเด้อ แม้กระทั่งแม่ใหญ่ที่ย่างนำกันกับเฮาคือกัน คันหมู่เจ้าเครียดๆ มาให้แนมเบิ่งหน้าข่อยไว้ หมู่เจ้าสิสดชื่นขึ้นมา ข่อยจักสิไปเครียดให้ไผเนาะ จักสิให้ข่อยไปเครียดให้ไผ ข่อยก็พอแฮงของข่อยคือกัน ได้พาหมู่เจ้ามาได้นี่ หลวงพ่อก็บ่อยู่ หลวงพ่อก็ป่วยแหน่ ไปๆ มาๆ ข่อยก็พาหมู่เจ้าอยู่ได้ ประคับประคองไปได้ ข่อยคิดหน้าคิดหลังมาก็จักข่อยสิไปอิจฉาไผ จักข่อยสิไปฮ้ายให้ไผ จักข่อยสิไปด่าไผ มันเกิดประโยชน์หยังบ่ เครียดให้คนมันเมื่อยตั๊ว ประโยชน์หยังบ่ อิจฉาคนเนี่ยมันเมื่อยตั๊ว ประโยชน์หยังบ่ เว้าพื้นคนเนี่ยมันเมื่อยอยู่ คันหมู่เจ้าอยากเว้าพื้น เว้าพื้นข่อยนี่ บ่ห้าม เว้าพื้นข่อยให้เว้าได้สบายเลย เพราะว่าข่อยสิบ่เครียด ข่อยสิบ่ฮ้ายหมู่เจ้า ได้เว้าลงไป นั่นเด้อ บัดนี้ก็เลยเป็นบุญเกื้อกูลกัน มันอุดหนุนเกื้อกูลกันมา ได้มาพักอยู่นี่ ได้มาเซา อาศัยบุญหลวงปู่เพิ่น อาศัยบุญพวกหมู่เฮา พ่อทายก พ่อแม่พี่น้องได้ร่วมกัน ก็อนุโมทนาขอบบุญขอบคุณเด้อ อนุโมทนาสาธุ บัดนี้ ต่อไปตั้งจิตตั้งใจ